누구에게나 불안한 시기가 있다. 이 반갑지 않은 시기는 오늘 왔다가 내일 갈 수도 있고, 한동안 소식이 없다가 갑자기 찾아오기도 한다. 게다가 나이가 많고 적음을 가리지 않는다. 10대에는 10대의 불안이, 20대에는 20대의 불안이, 30대에는 30대의 불안이 있다. 심지어 팔순을 맞은 할머니에게도 찾아온다. 불안이라는 감정은 우리가 살아있는 동안 언제든 계속해서 찾아오는 친구 같은 존재다. 불안의 시기가 찾아오면 나는 모순적인 사람이 된다. 쫓기듯이 사는 인생을 그만두고 싶다가도 힘들다고 여기서 그만두면 나중에 후회할까봐 망설인다. 최선을 다하지 않아도 괜찮지 않을까 싶다가도 열심히 하지 않으면 남들보다 뒤처질까봐 두려워한다. 결국 밤새 했던 고민들이 해결되지 않은 채 원점으로 돌아온다. 짧든 길든 얕든 깊든 불안한 시기를 겪고 나면 한층 더 성숙한 사람으로 성장해 있다. 불안 속에 매몰되어 있을 땐 나의 존재가 바닥에 굴러다니는 머리카락 한 올보다 더 못한 존재로 느껴지지만 폭풍 같은 시간이 지나고 그 순간을 되짚어보면 내가 했던 고민들이 모두 나를 위한 과정이었다는 사실이 뚜렷해진다. 더 나은 시선으로 더 나은 선택을 하며 더 나은 사람이 된다. 잘되다라는 표현에는 성공하다, 이루다, 얻다 등의 가치만을 담고 있는 게 아니다. 내가 실패하더라도 실패에 의연해질 수 있는 마음을 배우면 잘된 것이다. 원하는 바를 이루지 못했어도 그 안에서 얻은 무언가가 있다면 잘된 것이다. 이처럼 잘된다는 건 목표하던 것을 달성했는지 유무로 결정되는 게 아니라 마음과 생각이 자랐는지 유무로 결정되는 것이다. 내가 지금 잘하고 있는 건지 회의감이 들 때가 있다. 나도 나를 못 믿겠고 그 어디에도 의지할 수 없어서 마음 곳곳에 미움이 가득 차는 순간들. 하지만 다른 사람은 몰라도 나만큼은 나를 미워해서는 안 된다. 힘을 내서 버텨야 하는 사람은 다른 누구도 아닌 바로 나니까. 나를 깎아내더라도 하나의 조각이 되어야지. 바닥에 떨어진 조각 부스러기가 되어서는 안 된다. 사소한 일상이 모여 나를 성장시키는 것이다. 좋은 하루든 나쁜 하루든 겪어낸다는 것에 의미를 두자. 그런 의미에서 나는 매일 잘 되고 있다. 살다 보면 인생에 한 번씩 깊은 굴곡이 생긴다. 그 굴곡이 때로는 위로 굽이져서 최대의 행복을 주고 때로는 아래로 굽이져서 최대의 불행을 주기도 한다. 굴곡이 아래로 굽이질 때에는 생각이 참 많아진다. 그때는 마음이 아프다, 가슴이 아리다, 속상하다, 답답하다, 억울하다 이런 말로는 내 마음이 온전히 표현되지 않는다. 어떤 사람은 이런 상황을 상처라고 표현하기도 한다. 인생의 상처,
그 상처는 평생을 가기도 하고 자신을 더 성숙하게 만들어주기도 하며 시간이 지나면 그냥 잊히기도 한다. 하지만 대부분 상처라고 불리는 감정은 쉽게 지워지지 않는다. 꽤 묵직하다. 아픔의 크기가 다를 뿐 아프지 않은 건 아니다. 그래서 되도록 상처받지 않으려고 노력하지만 그건 불가능하다. 외부 상황을 마음대로 제어할 수 없기 때문이다. 그럴 때면 내면에 집중해야 한다. 내가 어찌할 수 없는 상황에 연연할 게 아니라 내가 어찌할 수 있는 마음을 다져야 한다. 부정적인 상황에 놓여 있을 때 상처를 받더라도 그게 나의 가치관에 영향을 미치지 않도록 나의 세계 안에 나를 우뚝 세워야 한다. 속상하고 억울하고 화나고 미쳐버릴 것 같아도 앞으로 나아가려는 내 걸음을 막아서지 못하게 해야 한다. 긍정적인 사람이 되라는 게 아니다. 그것은 그것대로, 이것은 이것대로 나누어 바라볼 줄 아는 사람이 되어야 한다는 의미이다. 나는 상황이 어그러져 버리면 마음속의 미움이 짙어지는 편이지만 그렇다고 누군가를 탓하지는 않는다. 다만 잘 살고 있던 내 마음을 아프게 하는 상황을 미워하는 것이다. 하지만 내 삶까지 미워하지는 않는다. 내 인생에 굴곡이 몇 번 있었지만 내 모습을 잃지 않을 수 있었던 건 나를 미워하지 않는 자세 때문이었다. 내가 나를 사랑해야 한다는 말이 어렵게 느껴진다면 내가 나를 어떻게 사랑해야 하는지 모르겠다면 내가 나를 미워하지 않는 연습부터 하자. 나를 탓하지 말고 나를 못났다 생각하지 말고 그냥 있는 그대로 받아들이는 연습. 그것부터 시작해보자. 누군가와 자꾸 비교하며 살다 보면 의도하지 않게 자존감이 낮아질 때가 있다. 내가 무엇을 하든 주변의 대상과 비교당할 때가 많아 무언가를 시작하는 것이 두렵기도 하다. 점수를 매겨달라고 부탁한 적이 없는데도 누구는 이랬고 누구는 저랬다는 말부터 나오니 시작하기가 꺼려진다. 그래서 내가 잘하는 것이나 좋아하는 것을 찾기보다 비교당하지 않을 수 있는 것부터 본능적으로 찾는다. 내가 주도적으로 선택해서 나아가는 삶이 아니라 버리고 남은 카드를 선택하는 삶을 살게 된다. 나는 빛나지 않는 사람이라고 생각했다. 나보다 안정된 삶을 사는 가족들, 나보다 활기차게 사는 친구들, 나보다 좋은 곳으로 이직한 직장 동료들까지 아무것도 이루지 못하고 집에서 컴퓨터만 하고 있는 내가 한심하게 느껴졌다. 참 우스운 생각이지만 나는 잘 될 줄 알았다. 하지만 나이를 먹을수록 남들보다 뒤처지고 있다는 게 느껴지니 불안해졌다. 이러다가 먼지보다 못한 존재가 될까봐 두려웠다. 이토록 불안한 마음을 버릴 수 있었던 건 아주 작은 생각의 전환 덕분이었다. 불을 끄고 침대에 누워 휴대폰을 켰는데 눈이 시릴 정도로 액정에서 환한 빛이 뿜어져 나왔다.
화면 밝기를 최대한 낮췄지만 그럼에도 내 눈을 피로하게 만들었다. 참 이상했다. 낮에는 화면 밝기를 최대로 밝게 하고 사용해도 눈이 아프지 않았다. 햇볕이 내리쬐던 곳에서는 휴대폰 화면이 잘 보이지 않던 순간도 있었다. 똑같은 휴대폰에 똑같은 밝기인데도 주변 상황에 따라 받아들이는 입장이 달라지는 것이었다. 내가 빛을 품고 있지 않은 게 아니었다. 내 주위에 빛나는 사람이 많은 것이었다. 좋은 사람 곁에 좋은 사람이 있는 것처럼 빛나는 사람 곁에 빛나는 사람이 있는 것이었다. 주변을 돌아볼 여력이 없어서 내 주변이 얼마나 밝은지 몰랐다. 당신도 나처럼 그렇다. 빛 안에 있기 때문에 당신만 모르는 것일 뿐 당신은 훨씬 더 좋은 사람이다. 그러니 자신을 깎아내리지 않아도 된다. 행복을 당당하게 누려도 된다. 이 세상에 존재하는 것만으로도 충분히 빛나는 사람이니까. 걱정이 많은 사람들은 안다. 걱정이 많은 게 얼마나 피곤한 일인지. 나는 이것을 어떻게 극복해야 하는지 방법을 찾기 시작했다. 그러다 찾은 좋은 방법은 노트와 펜을 드는 것이었다. 지금 머릿속에 드는 걱정들을 펜으로 하나하나 다 적는 것이다. 때로는 일기처럼 적기도 하고 그림을 그리기도 했다. 걱정이 끝날 때까지 걱정 노트를 썼다. 어느 날은 5장을 빼곡히 채우기도 하고 어느 날은 한 폭의 그림으로 완성하기도 했다. 걱정을 일일이 쓰다 보니 팔이 아파서라도 걱정을 그만두어야겠다는 생각이 들었다. 걱정이 귀찮아지기 시작한 것이다. 그저 누워서 생각만 할 때는 힘든 일이 아니었는데 걱정이 생길 때마다 몸을 움직여 무언가를 해야 하니 걱정도 꽤 힘든 일이 되었다. 걱정하는 일이 힘들어지자 꼬리에 꼬리를 물던 걱정이 서서히 잦아들었다. 걱정 노트는 시간이 지난 후 나를 돌아보는 계기가 되기도 한다. 이때 내가 이런 고민을 했었구나. 이 문제는 잘 헤쳐나갔구나. 이 문제는 아직도 여전히 그 자리에 있구나. 다음에는 이렇게 해야겠구나. 똑같은 문제에 다시 마주하게 되었을 때 조금 더 유연하게 대처할 수 있는 밑거름이 되기도 하고 성숙한 태도를 잃지 않게 도와주기도 한다. 그게 바로 걱정 속에 피어난 꽃 한 송이다. 걱정꽃을 피우기 위해서 수많은 눈물로 마음을 적셨던 것이다. 살다 보면 걱정을 할 수밖에 없는 상황들이 온다. 그렇다고 머리를 싸맬 필요는 없다. 걱정한다고 해결될 일도 아니다. 걱정은 걱정일 뿐 해결해야 하는 건 내 몸과 마음이다. 인생은 걱정한다고 나아지는 것도 아니다. 그러니 그저 그 상황에 충실한 것이 최선이다. 앞으로 일어날 일과 일어나지 않을 일은 아무도 모른다. 수없이 걱정해도 막상 그 상황에 직면하면 처음부터 시작하게 될 테니까. 그래,
따지고 보면 다 처음이다. 올해를 겪는 것도, 오늘 하루를 겪는 것도, 지금 이 순간을 겪는 것도 다 처음이다. 처음이 두렵고 무섭고 막막한 건 어찌 보면 당연한 일. 그러니 걱정하지 않아도 된다. 당신은 당연한 삶을 살고 있으니까. 실패가 두려울 때마다 생각한다. 나는 하늘에 닿을 만큼 성공한 적이 없다. 그러니 가늠할 수 없는 밑바닥으로 떨어지지도 않을 것이다. 실패를 한다 해도 땅 위를 걷다가 돌풀이에 걸리고 흙탕물에 빠지는 정도일 뿐, 돌풀이에 걸려 넘어지면 다시 일어서면 되고, 흙탕물에 빠지면 깨끗한 물로 씻어내면 그만이다. 딱 그 정도의 실패이다. 그러니 도전 앞에 두려움을 느끼지 말자. 만에 하나 그 실패가 돌풀이에 걸리고 흙탕물에 빠지는 정도가 아니라 다리가 부러지고 팔이 부러질 정도라면 나는 지금 시험 받는 중이라고 생각하자. 더 넓은 세상을 품을 자격이 있는지, 더 큰 영예를 누릴 자격이 있는지, 세상이 나를 시험하고 있다 생각하자. 나에게 큰 행복을 주기 위해 힘든 시련을 주는 것이다. 그 행복을 맛보기 전까지는 절대 돌아서지 않을 것이다. 오기로라도 버텨보자. 마음이 괴로울 때가 있다. 그럴 때면 나는 다른 누군가에게 의지하기보다 혼자 극복하려고 노력하는 편이었다. 연인이나 친구 혹은 술에 의지하지 않고 오로지 나 스스로 굳게 서려고 했었다. 아무리 가까운 사이라고 해도 매일 앓는 소리만 한다면 그들도 나를 힘겨워할 테니까. 그래서 밝은 모습만 보여주고 즐거운 얘기만 나누려 했었다. 누군가 나에게 힘든 일은 없니? 라고 물을 때면 나는 늘 이렇게 대답했다. 네, 저는 괜찮습니다. 괜찮다는 말은 아주 좋은 포장지였다. 아무리 어려운 상황에 놓여 있어도 내가 괜찮다고 말하면 사람들은 더 이상 묻지 않았다. 무엇이 괜찮은지, 어떻게 괜찮은지, 왜 괜찮은지 궁금해하지 않았다. 괜찮으면 괜찮은가 보다 하며 넘어갔다. 어쩌면 그게 내가 바라던 바였는지도 모르겠다. 괜히 무거운 대화 주제를 꺼내어 분위기를 망치고 싶지 않았으니까. 그래서 어느 자리에서건 나는 늘 웃었다. 텅 빈 눈과 텅 빈 마음으로. 하지만 집에 돌아와서는 사정이 달랐다. 힘든 마음을 오롯이 혼자 쏟아내고 감당하려 했다. 엉엉 울거나 하루 종일 게임을 하거나 내내 잠만 자거나 그날 힘들었던 일들을 오롯이 혼자서 감당하기 위해 마음을 다잡았다. 처음부터 혼자는 아니었다. 언제부터인가 나 스스로 사람들에게 거리를 두려 했던 것 같다. 한때는 나도 누군가에게 마음을 털어놓거나 잠시 어깨에 기대어 보기도 했다. 하지만 나의 힘든 마음을 가볍게 여기는 사람들, 내 아픔을
함부로 떠들던 사람들, 그리고 어렵게 꺼냈던 내 아픈 이야기들이 여러 사람의 입에 오르내리며 하찮게 떠돌던 경험들이 내 마음의 문을 닫게 만들었다. 아마도 그때부터였던 것 같다. 혼자가 편하겠다는 생각이 들었던 순간이. 처음부터 혼자가 되고 싶지는 않았다. 하지만 뻔한 사람들에게 상처받느니 조금 쓸쓸한 편이 더 낫다고 되새겼다. 하지만 꿈속에서 얼굴조차 보이지 않는 존재에게 그리도 편하게 안겨있는 내 모습을 보고 알았다. 누군가에게 기대고 싶은 마음, 의지하고 싶은 마음, 아픔을 나누고 싶은 마음이 내 진심이었다는 것을. 하지만 그럴 수 없어서 애써 진심을 모른 척 감추어 왔다는 것을. 내 진심을 마주하는 게 괴로웠을 테니까. 혼자가 편하다고 말했지만 어쩌면 나는 그 누구보다 혼자가 되는 게 두려웠는지도 모르겠다. 혼자인 나를 인정하지 못하고 부정하기 바빴으니까. 솔직히 말하면 혼자가 되는 게 싫다. 나도 누군가와 함께이고 싶다. 누군가에게 안겨 깊이 잠들고 싶다. 예전에는 힘든 일이 있으면 누군가에게 기댔다. 하지만 모두 힘든 삶을 산다는 걸 알고 난 뒤에는 그럴 수가 없었다. 자신의 몫만큼 짐을 지고 가느라 버거운 사람들에게 내 짐까지 더 얹을 수는 없는 노릇이었다. 기쁨을 나누면 배가 되고 슬픔을 나누면 반이 된다는 말은 다 옛말이다. 경쟁이 만연한 사회에서 기쁨을 나누면 질투의 대상이 되고, 안 그래도 퍽퍽한 사회에서 슬픔을 나누면 우울을 전염시킨다. 밥값만 하자. 참 쉬운 말인 줄 알았는데 겪어보니 세상에서 가장 어려운 말이었다. 자기 밥벌이를 하며 사는 일, 그 고단한 일. 나는 내가 어른이 되면 엄청난 일을 하며 살 줄 알았다. 우물 안에 있을 때에는 가끔씩 차오르는 빗물이 위기의 전부였고, 가라앉지 않으려고 발버둥치는 일만으로도 충분했다. 힘들었지만 고단하지는 않았다. 이 정도면 잘하고 있는 거라 믿었고, 우물 밖으로 나가면 무엇이든 이룰 수 있을 것만 같았다. 하지만 정작 세상 밖으로 나왔을 때는 생존의 문제부터 해결하느라 급급했다. 외부로부터 나를 막아주는 우물벽은 더 이상 없었다. 능력이 없으면 따뜻한 방 한 칸도 얻을 수 없는 세상에서 나보다 더 강한 자들에게 먹히지 않기 위해 정신을 바로 차려야만 했다. 살짝만 삐끗해도 먹잇감이 되니까. 밥값을 하는 삶이 얼마나 고단한지는 겪어본 사람만 알 수 있다. 그래서 나는 타인에게 기대지 못하게 되었다. 내가 힘든 만큼 너도 힘들다는 걸 아니까. 너도 하루 종일 신경을 곤두세운 채 버텨내고 있다는 걸 아니까. 그저 미소만 보일 뿐이다. 짐이 되고 싶지 않으니까.
그래서 그저 이런저런 사는 이야기만 늘어놓게 된다. 아무 의미 없는 너스레만 떠는 것이다. 정작 하고 싶은 말은 속에 삼켜둔 채. 최근에 부쩍 외로움이 늘었다. 예전에는 가을에만 외로워했는데 요즘은 사계절이 다 외롭다. 외로움을 잘 타지 않던 내가 왜 갑자기 외로움을 타는지 그 이유를 몰랐는데 아마도 타인과 마음을 나누지 못해서 외로웠던 것 같다. 어디 가서 속 시원하게 털어놓고 싶다. 나 지금 너무 외롭다고. 힘들어서 미치기 직전이라고. 어른이 되면 외로워진다더니 그 외로움이 말 못하는 외로움이었나 보다. 슬픔을 이겨내는 가장 효과적인 방법은 바로 기간을 정해두는 것이다. 슬픔이 찾아왔을 때 모르는 척도 해봤고 애써 씩씩한 척도 해봤지만 소용이 없었다. 슬픔을 외면하면 당장은 효과를 볼 수 있지만 언젠가는 묵혀두었던 슬픔이 예상하지 못한 방식으로 터져나왔다. 슬픔을 모른 척 했을 때는 자꾸만 우울의 늪으로 빠져들어갔다. 겉으로 보기에는 분명 괜찮아 보여도 웃어도 웃는 게 아니었다. 내 감정이 오히려 더 모호해져서 우울해졌다. 슬픔을 외면하니 더 힘들어진다는 사실을 깨닫고는 슬픔을 피하지 않기로 했다. 그런데 그것은 또 그건 나름대로 부작용이 있었다. 밑도 끝도 없이 슬퍼하니까 점점 걷잡을 수 없이 피폐해졌다. 지금 시간이 흐르고 있는지 달력이 넘어가고 있는지 계절이 바뀌고 있는지 세월에 무감각해졌다. 이대로는 내 삶이 위태로워지겠다는 생각이 들었다. 이런저런 과정을 겪고 나서야 찾은 것이 바로 이 방법이었다. 기간을 정해두고 슬퍼하는 것. 일주일이면 일주일, 한 달이면 한 달. 딱 그때까지만 온전히 슬퍼하고 그날 이후로는 일상으로 다시 돌아오는 것이다. 어찌 보면 나 자신과의 약속이다. 약속을 하는 것도 약속을 지켜내는 것도 모두 나의 몫. 물론 오차범위는 조금씩 생긴다. 한 달만 슬퍼하자 했지만 마음대로 되지 않아 예상보다 더 오래 슬퍼할 때도 있다. 하지만 그런 경우에도 맞다. 내가 한 달만 힘들어하기로 했는데 벌써 한 달이 넘었네 라는 생각이 비상벨처럼 울린다. 그러면 슬픔도 차차 나아진다. 사람들은 슬픔을 동여매고 사는 것 같다. 머리끝까지 쌓여있는 슬픔을 토해내지 않는다. 나는 그게 참 걱정이다. 사람은 다양한 감정을 느끼며 살아야 하는데 슬픔은 안 좋은 것이라는 부정적인 인식 때문에 좀처럼 슬픔을 표현하지 않는다. 어떤 일에 즐거워하는 것만큼 어떤 일에 슬퍼하는 것에도 관대해질 필요가 있다. 이 세상에 의미 없는 감정은 없다. 슬픔은 안 좋은 것이 아니다. 이별이 두려워서 어긋난 인연을 끊어내지 못했던 순간이 있었다. 참 희한하게도
아니라는 것을 알면서도 끊어내지 못했다. 그때는 인연의 끈을 놓지 못하는 게 아직 그 사람에 대한 마음이 남아있기 때문이라고 생각했다. 그래서 미련이 흙투성이가 되도록 바닥을 질질 끌고 다녔다. 하지만 그 이유를 잘 들여다보면 그에게 감정이 남아서가 아니라 이별 후의 내 모습을 감당할 자신이 없어서였다. 길었던 손톱을 잘라내도 한동안 그 허전함이 남아있는데 내 안에 있던 추억을 잘라내는 건 오죽할까. 그 허전함이 두려워서 아닌 인연을 붙잡은 채 시간을 쓰고 감정을 쏟고 상처를 받았다. 손톱을 제때 잘라내지 않으면 삐뚤게 부러지는 것처럼 추억도 마찬가지다. 끊어내야 할 때 끊어내지 못하면 좋았던 추억마저 더럽혀진다. 새하얀 운동화에 흙비가 튀는 것처럼 추억도 마찬가지다. 얼룩진 부분을 지우려다 결국 모든 추억을 드러내야 한다. 어른이 되고 나서 느낀 건 우리는 매번 이별하며 살아간다는 것이다. 살다 보면 꼭 사랑하던 사람과의 이별이 아니라도 우리가 경험하는 이별은 꽤 많다. 친구들과 헤어져야 할 때도, 부모님과 떨어져야 할 때도, 아끼는 물건을 팔아야 할 때도, 꿈과 멀어져야 할 때도 있다. 내 안에 있던 것이 밖으로 나가면 그게 다 이별인 것이다. 우리는 매 순간 이별을 하며 산다. 가진다는 것은 곧 이별할 수도 있다는 것이다. 가진 게 있다는 건 잃을 것도 있다는 의미니까. 예전에는 갖고 싶은 게 있으면 무조건 가져야 했다. 그게 사람이든 물건이든 목표든 가지면 다 괜찮을 것만 같았다. 하지만 손에 쥐고 있는 게 늘 내 것이 아니라는 걸 알고 뒤에는 무엇을 가진다는 것이 썩 달갑지 않게 다가온다. 언젠가 나에게 아픈 이별로 다가올 수 있다는 걸 알기 때문이다. 이제는 이별이 두렵지 않다. 이별을 겪고 나면 여전히 상처가 남지만 벌어진 상처를 꿰매는 법을 알기 때문이다. 그렇다고 해서 이별 앞에 담담해질 수는 없다. 다만 그 끝에서 이별을 받아들일 줄 알게 되었고, 이별이 특별한 게 아니라 살다 보면 일어날 수 있는 자연스러운 일이라고 받아들인 것뿐이다. 이별은 사전적 의미로 서로 갈리어 떨어짐이다. 나는 지금까지 내 안에 있던 것과 얼마나 갈라지고 내 곁에 있던 것과 얼마나 떨어졌나. 이별을 천천히 세어보았다. 다툼을 그리 좋아하지 않는 나는 넘어갈 수 있는 일은 그냥 넘어가고 참을 수 있는 일은 그냥 참자는 주의로 살아왔다. 다투고 나면 잘잘못을 떠나서 늘 후회가 밀려오기 때문이었다. 그래서 10년 넘게 사귄 친구들과도 다툰 적이 없었다. 다투고 싶은 마음을 억지로 참는 게 아니라 다툴 일을 만들지 않으면 그만이니까. 그런 일 자체를 만들지 않는 건 나에게는 무척 쉬운
모습을 무너뜨린 사람이 있었다. 그는 매번 나를 욱하게 만들었다. 연애를 하다 보면 안 맞는 부분이 생기게 마련이지만 그 사람은 달랐다. 나는 가부장적인 아버지 밑에서 자란 환경 탓에 나는 괜찮지만 너는 안 된다는 식의 접근에 불편함을 느꼈다. 그 사람이 딱 그랬다. 나에게 하지 말라고 했던 것을 자신은 아무렇지도 않게 했다. 그 지점이 나를 미치게 만들었다. 다른 건 다 참을 수 있어도 도저히 그것만큼은 참기 힘들었다. 몇 번을 얘기했다. 내가 하면 안 되는 거라면 당신도 하지 말라고. 당신도 할 거면 내가 했을 때 아무 소리 하지 말라고. 제발 그것만큼은 지켜달라고. 그 사람은 나의 부탁을 새겨듣고 고치는 듯 했지만 나를 만나기 전부터 갖고 있던 습관이라 그런지 완전히 고쳐지지는 않았다. 그를 기다려줄 수도 있었을 텐데 그러기가 쉽지 않았다. 화산이 폭발하는 것처럼 참을 새도 없이 마음이 폭발했다. 그때마다 속상했다. 왜 하필 이 문제인지. 모든 걸 참아도 이것만큼은 못 참겠는데 왜 하필 내가 많이 사랑하는 사람이 그런 모습을 갖고 있는 것인지. 이것만 빼면 다 괜찮은 사람인데 왜 하필 이거 하나 때문에 이토록 괴로워해야 하는 것인지. 하늘이 원망스러웠다. 싸움이 잦아졌다. 일주일에 2-3번은 기본이었다. 너무 힘들고 그만두고 싶은 마음이 굴뚝 같았지만 헤어지지는 않았다. 힘들었지만 사랑했고 이거 하나 때문에 헤어지고 싶지 않았다. 오랜 시간을 다투고 화해하기를 반복하다가 이 사람과 헤어져야겠다는 결심이 선 건 그동안 내가 보지 못했던 내 모습을 본 순간이었다. 주체할 틈도 없이 욱해서 나도 놀란 만큼 큰 소리를 지르며 화를 내던 내 모습. 미처 내 안에서 거르지 못한 채 내지른 언성에 그 사람도 당황했고 나도 당황했다. 내 밑바닥까지 다 보여주었다는 생각에 비참했다. 다른 더 특별한 이유 때문이 아니었다. 3년을 참은 세월 탓이었다. 오직 사랑의 힘으로 버티지 못할 상황도 버텨왔다고 생각했는데 한계에 다다르니 사랑도 소용이 없었다. 사랑은 그럼에도 불구하고를 떠올리게 하는 환각제였다. 어떤 상황이 닥쳐오든 그럼에도 불구하고 더 사랑하게 만들어주는 환각제. 하지만 그 환각제도 3년이 지나니 내성이 생긴 것 같았다. 약이 더 이상 듣지 않았다. 3년이면 나도 많이 참았어 라는 생각이 드는 순간 감정이 욱하고 올라왔다. 그 어떤 필터도 거치지 않은 채 이런 내 모습에 치가 떨렸다. 그래서 그와 헤어져야겠다고 마음먹었다. 아무리 화가 나도 성질대로 화를 내는 모습은 진짜 말도 안 되는 것이었다. 그동안은 이것 하나 빼고 다른 건 다 괜찮으니 헤어지지 말자고 다짐했는데 그 일이 있고 난 뒤로는
이것 하나가 내 밑바닥을 드러내게 만드는 거라면 헤어지는 게 맞다는 생각이 들었다. 아무리 배가 고파도 독이 든 음식을 먹으면 안 되는 것처럼 그 사람도 내가 삼켜서는 안 되는 존재였다. 아무리 사랑해도 그 모습까지 안고 갈 수 없었다. 사랑할 때 가장 빠지기 쉬운 함정은 이것 하나 빼고는 다 괜찮아이다. 이것 하나가 가장 크고 중요한데 다 괜찮아를 더 좋아 보이게 만든다. 그게 사랑이기 때문이다. 내 밑바닥을 드러내는 사람은 그게 누가 됐든 나를 아프게 할 존재이다. 지금 당장은 이별에 죽을 만큼 힘들지 몰라도 나중에 뒤돌아보면 잘 헤어졌다는 생각이 들 것이다. 그러니 아닌 것 같다면 끊어내야 한다. 먼 훗날에는 행복에 둘러싸여 있기를 바라는 희망과 함께 누군가 나에게 잘 지내냐고 안부를 묻는다면 나는 잘 지내지 못한다고 말하고 싶다. 혼자 맞는 비는 너무 아프고 외롭고 슬프다. 그저 원망스러울 뿐이다. 우산 하나 갖고 있지 않은 나에게 왜 이렇게 비를 뿌려대는 것인지, 가만히 내버려둬도 사는 게 힘든데 왜 절망만 안겨주는 것인지 이해할 수 없어서 원망스럽다. 내리는 빗물이 너무 차가워 지독한 감기에 걸리고 말 것이다. 똑바로 설 수가 없다. 나는 나약하기 때문이다. 그 흔한 감기에도 열이 펄펄 끌어떨리는 몸을 주체할 수가 없다. 참 억울하다. 신은 인간이 감당할 수 있는 만큼의 고통을 준다던데 신이 나를 과대평가한 게 아닐까. 나는 이 정도의 고통을 감당할 수 있는 인간이 아니다. 재채기 한 번 해도 심장이 쿵 내려앉고 콧물이 조금만 차도 숨쉬기가 어렵다. 나는 아주 약하고 약하다. 그러니 부디 비가 내리지 않았으면 좋겠다. 나에게는 비를 막아줄 우산이 없다. 비를 막아도 견딜 수 있을 만큼 단단하지 않다. 서럽다. 서러워서 눈물이 난다. 힘든 일이 닥치면 다들 기댈 곳 하나씩은 있다고 아는데 나는 그 흔한 기댈 곳 하나가 없다. 어떤 사람은 우는 게 눈치 보여서 울지도 못한다고 하는데 나는 눈치 줄 사람도 없다. 아무리 울어도 아무도 신경 쓰지 않는다. 볼을 타고 흐르는 것이 빗물인지 눈물인지 아무도 궁금해하지 않는다. 시리도록 차가운 비를 다 막고 있는 미련한 사람으로 보일 뿐이다. 눈앞이 희뿌옇다. 덜 마른 그림 위에 물방울을 떨어뜨리면 도화지에 물감이 퍼지는 것처럼 온 세상이 내 눈물로 번진다. 따뜻한 눈물방울이 눈가에 맺히면 차가운 빗물과 만나 볼에는 미지근한 물줄기가 타고 오른다. 그것이 나의 울음일 것이다. 서러워서
터져나온 울음일 것이다. 내가 울어서 비가 내리는 것인지 비가 내려서 내가 우는 것인지 모르겠다. 하지만 속 시원히 울고 나면 하염없이 내리는 이 비가 그치길 바란다. 비가 내릴 때마다 나에게는 우산이 없다는 사실이 더욱 선명해지기 때문이다. 비가 내리지 않으면 우산을 갖고 싶어 하지 않아도 되는데 비가 내리면 우산이 갖고 싶어지니까 괴롭다. 우산을 아무리 갖고 싶어 해도 우산을 가질 수 없으니까 괴롭다. 그러니 제발 비가 내리지 않았으면 좋겠다. 언젠가는 이 비가 그칠 거라는 것을 안다. 비가 그치면 지독한 감기가 나을 거라는 것도 안다. 행복이 영원하지 않듯이 불행 또한 영원하지 않기 때문이다. 비가 그치고 감기가 나으면 더 좋은 세상이 나를 맞아 주었으면 좋겠다. 혼자서 비를 맞지 않아도 되는 그런 세상이 선물처럼 주어졌으면 좋겠다. 비바람이 불고 태풍이 덮쳐와도 내가 버틸 수 있었던 이유는 그것 하나였다. 한 줄기의 희망 덕분이었다. 고생만 시키지는 않겠지. 힘든 삶만 살다 가지는 않겠지. 좋은 날이 올 거라는 희망 하나만으로 버티고 버텨온 세월이었다. 희망마저 없었다면 살 이유가 없었을 것이다. 아, 그렇다면 소망을 바꿔야겠다. 비를 내리지 말아달라고 바라는 것이 아니라 혼자서 비를 맞지 않아도 되는 세상을 달라고 바라야겠다. 나는 비가 싫은 게 아니라 혼자서 비를 맞는 게 싫은 거니까. 힘든 삶이 비처럼 그치고 아픈 마음이 감기처럼 나았으면 좋겠다. 더 이상 혼자이고 싶지 않다.